เรียนทัวเฟอร์สมาธิบายเฟอร์สมาธิบายกรรมฐานสำนวนนี้หายหนึ่งกายุลเขาจิจราในบ้านสู่มกันขยมตัวให้ก็มีเนี่ยปฏิบัติมูลจำนวนได้จิตเสริมก็สะสู่มกันขยมได้ทางลูกครูบางทีในยีแบบนั้นยังคอยตอบแบบอย่างไม่ខ្ញុំសូមបញ្ជាក់ហើយអស់លោកអ្នកអាចឆ្លើយតបដោយការរក្សាចិត្តដោយល្អគឺកុំមានសេចក្តីទោមនស្សរក្សាដង្ហើមរក្សាចិត្តឲ្យនៅជាឧបេក្ខាដើម្បីឲ្យមានបញ្ញាឆ្លើយតបដោយល្អកុំឲ្យពេលដែលគេសួរមកប៉ះអារម្មណ៍យើងហ្នឹងគឺយើងក្តៅក្រហាយទោមនស្សហើយយើងព្យាយាមតបតដើម្បីឈ្នះដើម្បីឲ្យគេចាញ់ដើម្បីឲ្យគេអន់ដើម្បីយើងក្រាន់បើអានឹងជាចិត្តដែលតោមនុស្សហើយឬក៏ហៅថាតោសៈនឹងមានទិដ្ឋិមានអ្នកនឹងឯងយើងឆ្លើយបំភ្លឺគេគឺក្នុងបំណងឲ្យគេបានភ្លឺឲ្យល្អបើសិនជាយើងឆ្លើយដោយការផ្ចាញ់ផ្ចាលអានឹងគេកាន់តែទាស់ចិត្តកាន់តែឃើញយើងអ្នកបដិបត្តិធម៌ហ្នឹងគឺមិនគួរឲ្យគោរពមិនគួរឲ្យសរសើរមិនគួរឲ្យក្រែងចិត្តទេតាមពិតគឺយើងមិនត្រូវការការតេះដៀលនិងភាពសរសើរអីទេគ្រាន់តែយើងរក្សាចិត្តឲ្យល្អក្នុងនាមជាអ្នកដែលសិក្សានិងបដិបត្តិអញ្ចឹងយើងឆ្លើយមានពលឺបញ្ញានេះឯងដែលបំភ្លឺពួកគាត់ដែលមានការយល់ខុសដូច្នេះអស់លោកអ្នកអាចឆ្លើយប្រាប់គាត់តាមសេចក្តីល្អបរិសុទ្ធរបស់យើងថាពិតមែនហើយខ្ញុំបែកកម្មដ្ឋានបែកការសិក្សាបដិបត្តិធម៌នេះគឺបែកអ្នកដែលនិយាយនោះគឺយល់ត្រូវហើយតែត្រូវត្រង់ថាខ្ញុំបែកពីមុនខ្ញុំជាមនុស្សដែលខឹងក្រោធច្រើនឥឡូវនេះខ្ញុំបែកចេញអំពីការខឹងក្រោធច្រើនហើយខ្ញុំរៀនធម៌ពីមុនខ្ញុំមិនទាន់ស្គាល់ធម៌ខ្ញុំធ្វើអ្វីតាមតែអារម្មណ៍ខ្លួនឯងឥឡូវនេះខ្ញុំបែកពីការប្រតិកម្មចិត្តអារម្មណ៍ខ្លួនឯងឆេវឆាវនឹងខ្ញុំបាននៅសេចក្តីស្ងប់រម្ងាប់គឺខ្ញុំបានបែកចេញអំពីផ្លូវនឹងហើយខ្ញុំបានបែកចេញអំពីទីងងឹតពីមុនខ្ញុំងងឹតណាស់ខ្ញុំមិនដែលស្គាល់ពលឺពីព្រោះខ្ញុំមិនដែលស្គាល់ថាអ្វីជាធម៌តែតាមពិតទៅពធរគឺជាការត្រួតត្រងអប់រំទូមានចិត្តនេះឯងអញ្ចឹងខ្ញុំបែកចេញអំពីទីងងឹតខ្ញុំមករកទីភ្លឺពីមុនខ្ញុំសប្បាយភ្លើតភ្លើនដោយមិនដែលបានកំណត់ដឹងនៅក្នុងចិត្តឥឡូវខ្ញុំបែកពីការសប្បាយភ្លើតភ្លើនដែលខំតែអ្វីអ្វីជារបស់មិនទៀងរបស់មិនពិតឥឡូវខ្ញុំមកសប្បាយនៅក្នុងការពិតសប្បាយក្នុងភាពស្ងប់ស្ងាត់ឥឡូវខ្ញុំបែកហើយខ្ញុំបែកជាច្រើនទៀតគឺខ្ញុំបែកចេញអំពីពួកដែលនិយាយដើមគេបែកចេញអំពីអ្នកដែលចូលចិត្តដឹងរឿងខាងក្រៅតែមិនដឹងពីការកើតឡើងនៅខាងក្នុងដូច្នេះខ្ញុំបែកចេញអំពីការដឹងពីខាងក្រៅខ្ញុំមកដឹងអំពីខាងក្នុងគឺខាងក្នុងចិត្តរបស់ខ្ញុំខ្ញុំបែកចេញអំពីអកុសលមរកុសលខ្ញុំបែកចេញអំពីចិត្តដែលអាក្រក់អាក្រក់ខ្ញុំព្យាយាមចម្រើននៅសេចក្តីល្អខ្ញុំបែកចេញអំពីភាពវិលវល់ខ្ញុំមករកទីស្ងប់ស្ងាត់វាត្រឹមត្រូវហើយគឺខ្ញុំបានបែកមែនគឺបែកព្រោះយល់ឃើញនៅសច្ចធម៌ឃើញនៅការពិតថាអ្វីៗនេះមិនទៀងនៅក្នុងលោកនេះការសប្បាយភ្លើតភ្លើនស្រីស្រាលបែងនឹងភាពអួតអាងទាំងអស់ហ្នឹងវាសុទ្ធតែជារបស់មិនទៀងវាជាសេចក្តីទុក្ខឥឡូវនេះខ្ញុំបែកចេញអំពីសេចក្តីទុក្ខខ្ញុំវិលមករកនៅសេចក្តីសុខសន្តិភាពធ្វើឲ្យខ្ញុំត្រជាក់កាយត្រជាក់ចិត្តជាងមុនណាអញ្ចឹងសូមឆ្លើយបែបហ្នឹងដើម្បីបញ្ជាក់ប្រាប់ពួកគាត់ថាយើងបែកមែនប៉ុន្តែយើងបែកចេញអំពីមនុស្សដែលធ្លាប់តែត្រេះរិះគិតខុសឥឡូវយើងមកត្រេះរិះគិតត្រូវរស់នៅក្នុងផ្លូវត្រូវដោយសុខសន្តិភាពហើយមួយទៀតគឺសូមកុំហាមឃាត់នរណាម្នាក់ទៅចម្រើនកម្មដ្ឋាន
พวกกรรมฐานเหมือนสัตว์แต่ตรีโรงครัวทนายเตะการฝึกสมาธินี่มันมีนเอาไว้ได้ตัวจิตสกุลตัวจิตลับไอเตะบ่ยังศึกษาปฏิบัติตามประทัวยังจะยิ้มเลียนึกเถิดเมียนเนี่ยโลภโมหะตุสานึงจังคืออดเมียนปัญหาไอเตะสมาธิเอาแต่ยังเมียนเซลเซลนั่งจิตเครื่องตรูตรงเอาเยอะนั่งมันดาวพลอยเขายังมันฝึกกระยังมันฝึกอำเภอบาปเตียงลายยังสมาธิกรรมฐานเบียดได้แต่ช่วยมนุษย์อ่อยได้จุ่มราอันในภายในพลังบินเยียนพลังจัดระบายเยื่อนอ่อยละอ่อนภาษาการทวีสมาธิทวีเอาเยื่อพลัดดูในอารมณ์ได้กัดเรียนมีกลองมาจิตกัดเรื่องได้ละอ่อนละอ่อนตรำตรายแรงบินดูใช่ก็เมียนสิกได้พยายามการจุ่มราอันสมาธิเบียดเมียนใบเตยชกูดไอเตแต่เนี่ยได้มันสมาธิตาได้ใบชกูดนั่งจะลอมทารูปนี้จิตเตียงระบบในเตียงระบบในเชียระบบอันเอาไว้ใบเชียระบบอันคอมเพลิดเพลินสบายน้องเรื่องเหมือนเตียงมันกัดเคยอย่างปีก็สอลพอลบนได้เตยสันซ้ำใบเชียสันซ้ำได้เรื่องกายุลเข้ากาประกุดไปเจงกาสอบเพิ่มชลุปกายปนังคณีอันนั้นไงนั่งหาแต่ชกูดนั่งชกูดเด็ดเถะนะชกูดเนื้อเหม็นเนี่ยชกูดเนื้อกาโยลเข่านั่งได้เหมือนเมียนกาโยลเตยนั่งมนุษย์ได้มันสมาธิมันศึกษาท้อคือโยลเข่ากดกระปุกได้ชกูดปัญไตกดมันดังนี่การวมเรจเรียงรวมไอ้นั่งยิงกันมือใบยงโยชเตะพิจารณาติมือตาเบียดูมนุษย์ไอไอ้ยึดทิพย์มือมนุษย์ได้บัดสเตะได้ชกูดดาวสระตามพลอยดาวสายดาวยีมันได้ไอ้ตามพลอยนั้นมีอย่างไหมตามไปได้เนี่ยได้มันปะได้บัดท้อนั้นมันเข้าขึ้นตีนะคือวิรุณในขนมกาสมใดเนี่ยมนุษย์ยังจูบตกเมียนปีอย่างเตยดาวสระมนุษย์ได้เหมือนตอนยูท้อคือตายแต่เราในเรานุ่มเอาปลายปลับกระทาศกได้สกนักการใจปีตรอบนะตือพักตือซีตือรอมตือเรตือเฟื่อไอ้คือดำใบปลับจัดกลุ่นไอ้นั่งบันในทักกิจไปปีศกได้เป็นได้ปัตตานี่ปฏิบัติท้อมันแมนกิจไปปีศกได้เป็นเต้คือเรียนตัวสกอลในศกได้เป็นตกก็ตัวสกอลทันนิจกรรมนะมีเมียนไฮต์ปัจจัยมีเมียนไฮต์เมียนพอลมีเมียนกรรมคือเมียนพอหรือบากรรมจังเนี่ยปฏิบัติท้อเคยสกอลกาเปิดตัวตูสกอลกาเปิดหายชียิ้มสันซ้ำก่อสร้างในไฮต์บานพอหล่อสร้างในกรรมนะตัวตูในพอในกรรมนุ่งเรื่อยๆดำกรวยชมาบานพอกรวยชมาดำสไปบานพอสไปดำดงบานพลายดงดำละมุดบานพลายละมุดนี่จีเนี่ยได้ช่วยสกิดเปิดยังเนี่ยคลาอัตเตดาโรเรืองจะเจจะโจเอโอจะรุกจะเกศกีจะนายชนีนิเกให้จังบานสิกได้สกเกนี้วิปราชายังจังบานสกแต่ยังเหมือนบานสร้างปูชนซ้อมในสิกได้สกไปจะยังสร้างแต่ปูเหมือนละอจังยังอัดบานสกตียังจังบานสกยังก็สร้างแต่ปูกระได้กระหายกระหายกระหายให้ตั้งแต่กิดอารมณ์ไปแต่เรื่องมันหล่อนั่งยืนสันซ้ำสันซ้ำให้มันหล่อสันซ้ำกำมันหล่อคืออารมณ์บานพอมันหล่อที่ตายยืนจัดจังจังบานแต่สกจังไอ้นั่งปัญไตยืนอัดโยธาแต่เพื่อไม่ดำใบบานสกโดยฉะนั้นเราแต่สางสันซ้ำในกำหล่อดำใบบานพอหล่อก็ไม่ดำดงจังบานถนอดดำถนอดจังบานเรนไอ้ยันนั่งวิอัดแต่รุ่ยตีนะสมอคุณบ้าง